าลูกไม่มีหลาวใช่นี่เกี่ยวกับเมย์จังยานี่อ่ะมื้อนี้ยานี่ก็ยังคิดแต่เต้นละคณะบลูคันซ้ายอะไรค่ะนี้ดิโอเกี่ยวกับมาขึ้นไปในชิ้นแต่เจ้าเนื้อชาติอยู่เลยที่ยังแล้วชั้นนี้ลงไปบ้างเนาะอคุซาบิเกี่ยวกับเมชิ้นมื้อนี้ยานี่อะโลปิวบอวินเชิงก็นี่ซาบิบ่เนาะยานี่ลาบาได้อะโลยานี่มื้อนี้ยาบลูคโลผิดไปยานี่ลาเลยส่วนเนี่ยต้าอุจุยอ่ะบ่เนาะกูคันนาเรมาต้าอุจุยเนี่ยต้าอุเลยชื่อเอาไว้ถ้าไม่จุยไหนนะโอ้ต้าอุถ้าไม่จุยไหนนอได้ค่ะยาดีกงนารู้ตำแหน่งไปเนาะยาดีกงนาเป็นเช่นมาซาเปเลโซอัตเตอร์ลีเซียนี่งาเซปัชชาเลยก็เนาะอีลีเซียงาเซปาวินเช่นมายาดีอาซามลาโรบาวูอีนามายาอยู่ในตันตัวละไปยาดีกงเนโรเป็นรู้ตำแหน่งยามเลโซเอ็นรู้ตำแหน่งยาดีมลาราอัลลูเตมเซนโนราค่ะอัลลูตันนี่เราจาวิโซเองอะตันนี่เราจาวิโซเองเนาะยาดีกงเนโรตำแหน่งรู้ยาไปเนาะถ้าซาถึงตัวยาดีเป็นเจ้ามาลีบาเช่นอ๋อโลยาดีกงลามีส่วนเองเนาะบลูซาพิจารณ์เลยส่วนเองเนี่ยนามียาเลยเนี่ยนาปูรามิโอเรพิจารณ์ไปเลยอ๋อโลเซลูชามูพิจารณาเลยเลยจงนั้นไปเนี่ยแบบเอ็นยาราลูเซกูราลูก็เนาะเซกาตะคู่โซเซกาอันยันเซตัวเซตับเนาะตะคู่โซตะพามาเซกมาเทนายเมอ๋อโลพิจารณ์ไปเช่นเอ็ดีอะคู่มิโอตะมีเดียเนาะอ๋อโลยาดีกงเองยาดีกงเนี่ยเฉยมาเลยคือว่าจำมาเยอเลยอันยันชิคายไหนเนี่ยตะคู่โซเอ็ดเฉยอันยันดีไซน์ยาบาร์เลยอะลูยาดีกงส่วนเองมันลูซับพี่แต่ซับพี่เลยพอลูซับพี่เลยส่วนซับเดียวจะไปทำไม่ใช่อะลูมันแน่ส่วนเองเลยเล็กกว่าขนาดกว่าอามชีแต่ลูน้องชีเนี่ยเรียกพี่ลาบาร์ไหมอะลูแกวิอะลูยาดีกงลูกบ่เนาะยาดีกงเนี่ยลักขนาดเลยอะยันสู้เลยยันขันใจอะยันน่าจะใกล้แค่เลยส่วนเองบ่เนาะเสี่ยวเนี่ยพี่ตาพี่อ๋ออะลูฮอร์โมนยันตัวเนี่ยผู้ตามมือมีเลยเชี่ยบ่เนาะอคุซาบิโอเปาะเนาะยาดีกงคันนี้ยาดีกงคันนี้ผิดแต่แต่ลักษณะนี้ดิโอเปาะจะมาရှင်อคุเปาะอคุပြောแม้ลักษณะนี้อ่ะเปาะเนาะကိုရဲ့အသက်ကလည်း40 50ဝန်းကျင်မှာရှိနေပြီအခုလက္ခဏာလေးတွေအခုပြောပြမယ်လက္ခဏာလေးတွေဖြစ်နေပြီဆိုရင်သူကยาดีกงကိုဖြစ်တယ်ဆိုတာသိရပါမယ်เนาะပထမဆုံးยาดีတွေးစင်းတာအပေါ်မှာဖုံးတော့တာဖြစ်ပါတယ်ยาดีတစ်ချက်တစ်ခါတလေပြောင်းလိုက်တစ်ခါတလေလာလိုက်ပေါ့เนาะလာပြီးရဲ့ခါမျိုးပြန်လာတာမျိုးပေါ့အဲ့လိုမျိုးအရင်ကတော့မလာတာလေဖြစ်တတ်ပါရှင်ဒါကနံပါတ်1ချက်ပေါ့နော်နံပါတ်2ကတော့မိမကို6တွေ့ရဖြစ်ပါမယ်နံပါတ်3ကတော့ခဏငါပြောရတာမျက်နှာကူပြီးနီလာတာတွေပေါ့နော်အဲ့လိုကူဆက်နီဆက်ဆက်နဲ့ပေါ့အဲ့လိုအရင်ကလုံးဖုတ်မျက်နှာကူတာတွေအဲ့လိုမျိုးဖြစ်လာပါမယ်နံပါတ်4ကတော့ချမ်းတုံတာဖြစ်လာပါမယ်အဲ့လိုချမ်းပြတတ်တာမျိုးပေါ့နော်အဲ့လိုမျိုးဖြစ်လာပါမယ်နံပါတ်5ကတော့ညအိတ်တဲ့အခါမှာချွေးစီးထွက်တာတွေချွေးစီးထွက်တာတွေအဲ့လိုခဏငါပြောရတဲ့ချမ်းတုံနာနဲ့တူတူပဲမလို့เนาะအဲ့လိုတချို့ကြီးကြတော့အဲ့လိုချမ်းပြောချမ်းပြီးချမ်းနေမယ်ပေါ့เนาะခါကလေးကြရင်ကြတော့လေချွေးစီးထက်ပြီးတော့လူကနှုံပြောခေနေရတယ်ဖြစ်တတ်ပါတယ်နံပါတ်6ချက်ကကြတော့ညအိတ်ဆက်တဲ့ခါကောင်းကောင်းမအိတ်ဆက်နိုင်လေပေါ့เนาะအိတ်မပြောတာတွေဖြစ်တတ်ပါတယ်နံပါတ်9ကကြတော့စိတ်ခံစားမှုပြောင်းလဲပါမယ်เนาะစိတ်ခံစားမှုတွေကတခုဆိုရင်ဒီမခံနိုင်တာတွေအော်ဒေါသအယံထက်တာတွေအဲ့လိုမျိုးတခြားလူတိမခံနိုင်တာပေါ့တော့ကိုယ့်ကိုယ်ကိုစိတ်တူတာတွေဘယ်လိုမျိုးဖြစ်တတ်ပါမယ်နံပါတ်၈အချက်ကကြတော့ကိုယ်လေးချိန်အရန်တက်လာပါမယ်เนาะကိုယ်လေးချိန်နေတမန်ထက်ပို့ပြီးအရန်စားလာတာတွေအဲ့လိုမျိုးအရန်တက်လာပါမယ်နံပါတ်၉ချက်ကတော့သဖြင့်ပါလာတာသဖြင့်ပါသွားတာ၆တွေ့တာတွေဖြစ်လာပါမယ်သဖြင့်နေလည်းအရန်ကျွတ်လာပါမယ်เนาะအဲ့လိုယာဒီကုန်ခံနေကြရင်သဖြင့်အရန်နေကျွတ်လာပါမယ်နံပါတ်30ကကြတော့ရင်သားတင်းမှုညော့နေလာတာဖြစ်ပါတယ်ရှင်အဲ့လိုယာဒီကုန်ခံနေကြရင်သူကအော်ဟော်မုန်းဓာတ်တွေကညော့နေရတဲ့အတွက်ပေါ့နော်အဲ့လိုစဉ်6တွေးတာတွေခန္ဓာနှာခမ်းကွဲတာတွေရင်သားတင်းမှုညော့နေလာတာတွေဖြစ်လာတာပါပဲเนาะအခုပြောပြပေးတဲ့စိတ်ချက်ကတော့ယာဒီကုန်ခံပြီးဖြစ်တတ်တဲ့လက္ခဏာလေးပေါ့နော်ဒီလက္ခဏာတွေဖြစ်ရင်ဒီယာဒီကုန်ကိုအဲ့လိုကိုကလည်းကိုယ့်အသက်ကလည်း20 50ဝန်းကျင်ဖြစ်နေတယ်ဆိုရင်ဒါတွေကယာဒီကုန်ခံပြီးဖြစ်တဲ့လက္ခဏာတွေဒီဆိုပြီးတော့သိရပါမယ်เนาะဒါပေမဲ့ဒီလက္ခဏာတွေကဖြစ်တာပေါ့နော်တယောက်နဲ့တယောက်တော့မတူဘူးရှင်အဲ့လိုတယောက်တစ်မျိုးတယောက်နဲ့တယောက်ဒီတိုင်းကတော့မတူဘူးလေနော်အားကြောင့်တတိထားရပါမယ်ရှင်အများဆုံးဖြစ်တတ်တဲ့လက္ခဏာကတော့ဒါလူတိုင်းတော်တော်များများဖြစ်တဲ့လက္ခဏာတော့အဲ့လိုယာဒီစင်းတာပုံမှန်မဟုတ်တာပေါ့နော်အဲ့ဒါယာဒီကိုခဏကြီးကြိုက်အဲ့လိုစင်းတာပုံမှန်မဟုတ်ပဲဖြစ်နေပါမယ်အဲ့ခါကြိုက်ရင်စင်းတာပျောက်လိုက်ပေါ်လိုက်ဖြစ်နေမယ်ဆိုရင်ဟုတ်ကဲ့တခါတလေယာဒီထင်ရင်တော့ဘာလို့ရမလဲတဲ့အဲ့ယာဒီထင်ကြောက်မင်းလေးတော်တော်များများယာဒီကတော့ထင်ရတယ်ပေါ့နော်အဲ့ခါကျရင်ကိုကအဲ့လိုကိုစိတ်ခံစားချက်တွေကိုလည်းဒီလိုဆက်ရအောင်လေပေါ့နော်ယာဒီကုန်ခံနေမှုပဲယာဒီထင်ရလို့ပါတဲ့ဟုတ်ကဲ့
อะไรมีก็ใส่ขันซาใจกูว่าไอ้ยัง depression เว้นอะไรอะไรมีไอ้ยังใส่ยี่เต้ไข่สุดเลยยาดีที่น่าพิจารณาเนาะไอ้ยี่ว่าว่าอีป้าอะไรพี่อะไรอาซีดีตาบ่าวเนาะแต่ถ้าอาตุซีดีตาบ่าอะไรพี่ซีตะกูพันเอกูเนาะอือชูลีเนี่ยน่าซาบ่เนาะยาดียาดียามเราใช่อือชูลีเนี่ยน่าซาบ่าแต่ถ้าอาตุซีดีตาบ่าใช่อือแต่ชาซีบ่เนาะชาซีติดชามติดเป็นเนมอือดียายาดีลาเลยสุดยอดเลยอันยังคือยูมาใส่เพลงเนาะมาทำเมตาอะไรต่างๆมันลบไปเนาะยาดีลายเองซีดีซาลุ่มยาวสุราคุลาเองเนี่ยยาดีลายเองก็รู้ยาดีลายเองก็จะเอซ่าอยู่เนาะซีดีอะเอซ่าพี่เต้อะตัวเออรู้เอซ่าอยู่ช่างเต้นเนี่ยปะเนาะรู้ยี่เค้ยตัดตาเรียมันลบไปมันลบไปเช่นรู้ยาดีลายตัวเอได้ขาจ้าเราปะเนาะตัวอยู่เคลาปีอ๋อยาดีอยู่ทิ้งได้ไปเนาะอาจจะเอซ่าเรียช่างเบียมาเนี่ยรู้อภูอัสสติเอซ่าเรียปะเนาะยาดีลาขันนี้เนี่ยลาเนี่ยเฉิงเรียปะเนาะช่างเบียมาเช่นแกชูเลซ่าบาร์เลยอะชูยาดีลาจริงอะชูซ่าก็มาเนาะตัวอารมณ์เพ่งจานายมีชีเบเนี่ยไอ้ตุ้ยเส้นหนาวก็สิบาร์เลยเช่นแต่แค่สายเองก็ยัดตัวเราอยู่ชีในร้านเลยอารมณ์ยัดตัวเราลงห้องเป็นแบบว่าเนาะยาอารมณ์ซ่าไล่ไปส่วนถ้าไอ้ยาเอาไปคิดแต่ตัวจะมาอยู่ตรงกลางก่อนเนาะอาจจะแล้วแค่ซ่าเราเลยช่างปีอาบาร์เลยเนาะซ่าเราสาวอารมณ์ไอ้ยันทุกข้าอารมณ์จะมาอยู่ไอ้ยันสู้โจยมีชีเลยอารมณ์มาซ่าเองเนาะกลางก่อนเนาะกูว่าจ้ารออะโลกูลาราปยอดตาริขึ้นนี่ดีส่วนเองปฐมสงตียาเมชะกะอะโลกูว่ากูชิเนียลาปอนอะราสิสิปยามาเมชะกูว่ากูชิยาเลยไม่ห่อกูอะรายปยอดอะโลกูชิยาเลยไม่ห่อเพเนอะโลมีปยอดตาส่วนเองจ้ารอปอนอถ้ายาดีกงคันนี้ลักษณะสุราขึ้นไปเช่นเป็นเช่นมาเสียวตัวปยอดเต็มเลยสวนสัตว์ตัวปยอดมาเมชะอ่ะหลูบ่เนาะคะน้องอ่ะหลายกูดีมือตะมีเดียวก็ตัด40ป่าวนขึ้นมาผิดไปแล้วบ่เนาะยาดีแลกုံมาพี่ดียาดีกုံพี่โลอ่ะหลูตะเน่เลยจ่อมาพี่บ่เนาะอ่ะเรามาพาอาจารย์จ้องมาไม่ติเบเน่อ่ะหลูพาอาจารย์มาเลยไม่ชื่อเบเน่บ่เนาะไม่ติเบเน่อ่ะหลูยาดีก็เปลี่ยนมาแล้วอ่ะหลูเลยส่วนใหญ่จ้ารอน้องว่ามาปอซาติมาองเนาะไอ้ขาใจเสี่ยวเนี่ยอันดับสองซื้อนี่ตามเองติมาแล้วอ่ะหลูโอจีเนี่ยเหมือนปะพี่อ๋อตามเองซื้อนี่ซื้อนี่ติมาเช่นซีโจดีไซน์มอยาลาเดอซามะหอกเวนเดเลเดอซูอะชูซูดอเลเดซีโจดีสวาจอเลอะชอกซายเนาะยามเมทเนชิอะโลซีโจดีอะชอกดีชิเลอะโลเมซวยเนาะยามเมโลทีมาเลชิน้องซัตเตอะโลยายีกอมีดาอะนิวตะมีรีน้องซัตเตผิดตะเตลักษณะเลรีโอเปียๆไปมาเมชิปะทะมะซอตะคูกะนะลงโยกาผิดตะปาเรเนาะอะโลเมสိတ်กะอะโลยายีกอมเนฉิงสိတ်กะปုံมาห่มเลไม่ตีนีเนอะตวยนะลงเอ้นอกไปมาผิดตะเตลักษณะเลยารอยายีกอมดับปาเรเนาะนะลงโยกาผิดตะปาเรชิงนะบัณฑิตกะจ่ารออโยกว่าราผิดตะปาเรอะโลอโยรีกว่าราเดอะตวยอะโลตะคุกคุกตะที่ค่ายมีอ่ะรู้บ่รู้สู้อูเลยอะหยังก็ละอายุอ่ะไม่ตันมาเลยไม่ตันมาတော့ပဲอายุจูราริบาริผิดตัดไปเนาะอาจารย์ก็ยื้อไซไปပါရှင်นัมเบอร์3ก็จ้ะรอซีแลนจองก็ปัดเลยมาซีแลนจองปัดเลยมาจัดตาริย่อลาได้อะตั้วซีไม่ทิ้งနိုင်ตาริผิดละไปเนาะอะหยังก็รู้เงงๆรู้ก็รู้ปอเนาะไอ้จัดตาริอ่ะไม่ตันมาတော့ได้อะตั้วอะกูอะแตกจี้ลาได้เฉยไอ้รู้ซีหมดนอกบ่าไอ้รู้อะแตกจี้ลาได้ขาจ้ามาไอ้รู้ตัวยาดีกုံมาได้ขาจ้าတော့ปอเนาะซีแลนจองปัดเลยริอ่ะไอ้รู้ตึดตาริย่อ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 ลาပြီးတော့အဲ့လိုအရင်ကလိုစီမထိနိုင်တာတွေဖြစ်လာပါမယ်ရှင်။နံပါတ်၄ချက်ကမိမက်ကို၆တွေ့လာမိမက်ကို၆တွေ့လာပါမယ်နော်။မိမက်ကို၆တွေ့လာပြီးတော့အဲ့လိုကာမစိတ်ကိုခံရတယ်ဖြစ်လာပါမယ်ရှင်။နံပါတ်၅ကကြတော့ဝိတ်ကိုမထိနိုင်တော့ဘဲအဝလိုလာပါမယ်နော်။အရင်ကလားအဲ့လိုတေချာမထိနိုင်ဘဲကိုကအရန်စားတာမျိုးမဟုတ်ခင်နဲ့လေအရင်ကဟိုဝိတ်ကတန်တာမဟုတ်ပဲပေါ့နော်။အရန်မစားဘဲနဲ့လေဝိတ်ကတက်လာပါလေတက်လာတာပါရဲ့နော်။ဒါရရတော့အခုပြောပြပေးတဲ့ချက်တွေကပေါ့ယာဒီကုံပီးတာအမျိုးသမီးတွေမှာဖြစ်တတ်တဲ့လက္ခဏာလေးပါရှင်။ယာဒီကုံပီးရင်ကလည်းအမျိုးသမီးတော်တော်များများအရင်ကယူဆရရရှင်။အလိုဘယူမဆိုင်ခင်ရေချိုးတာတွေပေါ့နော်အစာမမမီးစီဘူးယူဆရပါမယ်ရှင်။အဲတချို့ရေဆိုရင်သွေးသားတွေကလည်းအလိုအရင်ကလုံဖုတ်တဲ့အတွက်သွေးသားမတန့်တာတွေအလိုမျိုးတွေလည်းဖြစ်တတ်တဲ့အတွက်ဒီမှာစိတ်ကပုံမှန်ဖုတ်ခင်တဲ့ခေအောင်ချက်ချဖြစ်တာတွေတချို့ဆိုအလိုစိတ်ကပုံမှန်မဖုတ်တော့ပဲပေါ့နော်တန်မှန်လုံဖုတ်ပဲအလိုနည်းနည်းအရင်ကလိုစိတ်မကောင်းတော့ပဲလို့နည်းနည်းယူတာတွေပေါ့နော်အဲ့လိုမျိုးတွေလည်းဖြစ်တတ်ပါတယ်เนาะအဲ့တော့အစားအစာလေးတွေအစာအသောက်တွေအဲ့လိုအနေအထိုင်လေးယူဆက်ပေးပါရှင်ဒီနေ့ပြောပြပြီးမယ်ပြောပြပြီးသွားတဲ့အကြောင်းအရာလေးရပါတော့မျိုးသမီးလေးတွေပေါ့နော်အဒီနေ့ကြည့်လိုက်တဲ့အတွက်အကျိုးရှိမယ်လို့ထင်ပါတယ်ရှင်အကျိုးရှိဖို့လည်းမျှော်လင့်ပါတယ်เนาะဒါကြောင့်ဒီနေ့လိုက်လေးက
ีมาเวสซงได้ป่าวเนี่ยเช่นอารมณ์เจ็บสุดมาเนี่ยเช่น